চবেই দিব আমাৰ ইয়াতে। আমাৰ অঞ্চলত এইটো কাইপুখুৰীৰ ওচৰত আৰু এইটো চালাকাটি অঞ্চলত চবেই দিব, তাকে দিব। 100% জিতিব আমাৰ ইয়াতে। ভোট দিয়ক, সুমিত ভোট দিয়ক, ৰাহুল চাবলৈ ভোট হওক, ৰাহুল চাবলৈ ভোট। মহিলাৰীকে ভাল লাগে আৰু সিয়ে দেখিব আমাৰ গাঁৱত আৰু সিয়ে চাব। আগৰ চৰকাৰটোতো আমাক চোৱা নাই। এই এতিয়াতো ইমান বছৰো হোৱা নাই, এক বছৰ হোৱা নাই, এতিয়াও আমাক চাইছে। এই ৰাস্তা ঘাট কিমান বয়া হৈ আছে, আপোনালোকে দেখিছে। এতিয়া গাড়ী চলাই আহিছে, আপুনিও দেখিছে। সেইকাৰণে আমি চেউলি মুছাহাৰীক দিম, এইটো কি কয়, মহিলাৰীক দিম আমি। এইটাই আমি ক'ব আছে। আজি আমাৰ হাগ্ৰামা ছাৰে আমাক ইমান চাইছে। আমি 5 বছৰ যিহেতু চৰকাৰ চলি আহিছে, UPPL চৰকাৰ, আমি একো পোৱা নাই। অৰুণোদয় পোৱা নাই, দুখীয়া মানুহখানে মানে বৃদ্ধ মানুহখানে মানে পেঞ্চন পোৱা নাই, ঘৰ পোৱা নাই। খালি যিহেতু চৰকাৰে ঘৰ দিয়ে, তাকো টকা লাগে। আমি আজি বিপিএফ চৰকাৰ যেতিয়া হাগ্ৰামা ছাৰক যেতিয়াই আমি আজি চিউলি মহিলাক ছাপৰ্ট কৰিম নেকি, মানে সি আমাক ফ্ৰীকৈ অৰুণোদয় দিছে, মানে ঘৰ দিব আৰু যিটো আমাক ৰাস্তা ঘাট বনাই দিব। আৰু ইমান দিনে হাগ্ৰামা ছাৰে চৰকাৰ চলাই আছে, আমাক বিৰাট ভাল লাগছে কি আমি এইবাৰ চিউলি মহিলালৈকে ছাপৰ্টদাৰ কৰিম নেকি, তাৰে ছাপৰ্টদাৰ। যিটো UPPL চৰকাৰ আছিলে, একো কাম কৰি দিয়া নাই আপোনালোকৰ? আমাৰ গাঁৱত একো কৰা নাই। আমি বিপিএফ চৰকাৰকে ভাল পাওঁ আগে, আমি হাগ্ৰামা চৰকাৰকে ভাল পাওঁ। बिपिएफआवनो दंखायो नालाय, जों बिपिएफनोनो होगोन। जेनेबा दा मा नाम होनदों गोदाना? सेउलि महिलारि, जों बेनोनो होगोन आरो जों देरहाहोखागोन। सिनाया नामा? सिनायाखै, सिनायानो होनजाबाय थबाय। मानि माब्ला बोसोराव मा मोनथाय। जिखुनु जाया रनेन इस्लारि बिथांखौ सिनाया नोंथांमोना? सिनाया, मानि नुफेराखैबो ओहो। হাগ্ৰামাকে দিম। হা? ৰাঙলতে দিম। চেউলি, চেউলি। ইয়াতে। सेउलि महिलारि नो होगोन। नोंथांमोना सेउलि महिलारिनो मानो भट होगोन? माने बिनि खामानि मावनायखौ मोजां नुदों आरो बेनिखायनो एसेबाबो होगोन आरो। थांनाय 5 बोसोर सरकार सोलिबाय थानाय जेनाखि रनेन इस्लारि बिथाङा जेबो मावफुंना होआखै नामा नोंथांमोननि जायगायाव? आंथ' मा होनबावनो, बारा इसिबां मानि। थांनाय 5 बोसोर सरकार सोलिबाय थानाय जेनाखि UPPL सरकारनिफ्राय जेबो मावना होआखै नामा नोंथांमोना? होआखै, जेबो मोनाखै जोङो बिसिनो। औ, बिनि थाखायनो जों मोजां मोननानै सेउलि मेदामखौ सापर्ट खालामनो नागिरदों आरो देरहा होनो नागिरदों। 100% औ खालामगोन।